이 정도면 공장도 빨아들입니다. 이게 진짜 청소기 맞아요. 먼지, 톱밥, 금속가루까지 켜자마자 전부 빨려들어요. 차 청소할 때마다 힘 다 빠지잖아요. 이건 그냥 흡입기계 그 자체입니다. 손잡니 하나로 들고 다니는 미니 진공 탱크예요. 2m까지 늘어나는 호스, 참 잇, 창틀, 구석까지 다 닿습니다. 한번 돌리면 와 소리 나와요. 흡입력이 아니라 삼킴력이에요. 근데 이게 끝이 아니에요. 버튼 하나로 송풍기 모드까지 됩니다. 배터리 하나로 30분 연속 사용. 진짜 작업장용으로 만든 수준입니다. 차, 공구, 먼지 다 한 방에 끝내고 싶다면 이거 한 번만 써보세요. 왜 공부러들이 이걸로 갈아타는지 알게 됩니다.